해수욕장. 굴욕 없습니다. 굴욕 있습니다. 어째? 조심해야지. 시력이 너무 높아. 일단 그거 날라간다니까. 벌레도 많고. 그래 좀 인사해줄게. 바이. No. 네가 다 끝나고. 어쩌면 아직 3분이나 남았어. 나 벌레 너무 많다. 세미 옷에 다 파고든다. 왜 이렇게 무거워? 좋냐? 좋냐? 좋아. 내 다리 다 만졌대요. 내 다리 내놔. 뭐냐 이거? 주머니다. 오빠 왜 다 헐벗었어? 보이나? 오빠 헐벗은 거 보입니까? 머리 감았어? 머리 감았지 그럼? 샴푸향. 샴푸향이